사랑의 닭발이 떨어졌나 봐 그 가사를 두 번을 아깝게 틀리신 게 아니라 완전히 틀리셨어요. 아니 기상캐스터 다 외워서 하신다더니 가사는 잘 못 외우시네요. 얼짱이 아니라도 좋아요. 아까 그 살짝 했던 이 춤은 뭡니까? 웨이브인가봐요. 되게 짧게 왔다 갔어요. 파이브, 식, 세븐, 에잇. 아이고, 예. 자, 박기순, 윤성호 여기서 성공하면 결승입니다. 좋은 기회를 잡았어요. 중요한 순간입니다. 룰렛 돌려주세요. 멈춰! 성진호 포기할 순간. 이제 뒤로, 이제 뒤로, 이제 뒤로, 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 뒤로. 파이브, 식, 컴온. 포기하지 마 또 다른 모습에 나 살기 위해 몸부림치는 거 너 돌아보지마 내 인생 어떡해. 나 보고 어쩌라고 모르는 건 애착해. 재대결이에요. 아, 좋아합니다. 아, 좋아합니다. 이익선, 오하영 좋아해요. 이게 웬일입니까? 재대결이에요. 자리해 주십시오. 부부 나가세요. 아니 뭐 우승한 것처럼 좋아해. 아유 참. 자, 갑니다. 이익선, 오하영 씨. 다시 기회 왔어요. 룰렛 돌려주세요. 멈춰주세요. 멈춰! 금상현, 홍성하나 씨. 네, 고맙습니다. 나는요 꿈을 꾸며 꽃 파는 아가씨 그 꽃만 사가시는 그리운 영란꽃 꽃잎처럼 사정스러운 그 사람이며 그가 슬픔에 안겨 가고 싶어요 이선 씨! 성공! 나갔다. 아니 남의 실수를 좋아하지 말고 둘이 잘해요. 남의 빨간 문 들어오면 야 왔어 왔어! 이러지 말고 둘이 잘하라고. 저희가 잘하는 것보다 저쪽이 틀리는 게 더 좋아요. 되게 빨라요 되게 빨라요. 자 룰렛 돌려 주세요. 멈춰! 초항은 2단에 다시 한 번. 좋은 노래예요. 망치면 안 돼요. 박희순 씨 망치면 안 돼요 이 노래. 아주 위헌히 만나 슬픔만 안겨준 사랑 내 마음속에 작은 촛불이 돼요 보고 싶어질 때면 두 눈을 감아 버려요. 두 눈을 감아 버려요. 소리 질러 불러보고 싶지만 어디에선가 당신 모습이 다가오는 것 같아. 이제는 견딜 수 없어요. 이 밤을 이 밤을 다시 한 번 당신과 보낼 수 있다면 당신과 보낼 수 있다면 이 모든 이 모든 내 사랑을 당신께 드리고 싶어요 이것은 무슨 만족이었어. 박희순 박희순 좋은데요. 박희순 씨 좋은데요. 매력적이야. 고맙습니다.